హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాసులు 13వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदान्त स्वामी इति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు క్షేత్రజ్ఞ విభాగ యోగము, జ్ఞానయోగంలో 13వ అధ్యాయం జ్ఞానయోగం ప్రారంభం. మొదటి 6 కర్మ యోగం, నెక్స్ట్ 6 భక్తి యోగం. అది నిన్న చూసాము, కంప్లీట్ చేసాం భక్తి యోగం. నిన్నటి అధ్యాయం పేరే భక్తి యోగం. ఈ రోజు నుంచి జ్ఞానయోగం ప్రారంభం. ఈ జ్ఞానయోగంలో మొట్టమొదటి అధ్యాయం క్షేత్రజ్ఞ యోగం. భగవద్గీతలో 13వ అధ్యాయం, జ్ఞానయోగంలో మొదటి అధ్యాయం. అందరికీ స్వాగతం. సో క్షేత్రజ్ఞ విభాగ యోగము ఏమిటో చూద్దాం. ఈ 13వ అధ్యాయం కొంచెం టెక్నికల్ డీటెయిల్స్ ఉంటాయి, జాగ్రత్తగా వినండి. క్షేత్రజ్ఞ యోగం మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో కృష్ణ ప్రకృతి మరియు పురుషుడు గురించి ఆనందించేవాడు. ప్రకృతిం పురుషం చైవ, మరియు ఈ రెండు ప్రకృతి పురుషుడు మరియు క్షేత్రం క్షేత్రజ్ఞం ఏవచ ఇవి కూడా ఏతద్వేదితం ఇవన్నీ కూడా తెలుసుకోవాలని ఇచ్చామి కోరికగా ఉంది. జ్ఞానం జ్ఞేయం చ మరియు జ్ఞానము జ్ఞేయము కూడా తెలుసుకోవాలని ఉంది కేశవ అంటున్నాడు. సో కృష్ణ మీరు ఒక్క నిమిషం.
ఒక్క నిమిషం. ఓకే. సో ప్రకృతి అంటే ఏమిటి? పురుషుడంటే ఏమిటి? ఆహ్, క్షేత్రం అంటే ఏంటి? 6 ప్రశ్నలు అడిగాడనమాట. క్షేత్రం అంటే ఏమిటి? క్షేత్రజ్ఞుడంటే ఏమిటి? సో ఇక్కడ ఈ 6 ప్రశ్నలు గూడా జ్ఞానం అంటే ఏమిటి? జ్ఞేయం అంటే ఏమిటి? అని చెప్పి ఇక్కడ 6 ప్రశ్నలు అడగటం జరిగింది. సో, ఆహ్, భగవంతుడు దానికి ఏం సమాధానం చెప్తున్నారో చూద్దాము. ఓకే. క్షమించండి. సో క ఈ 6 ప్రశ్నలకి భగవంతుడు ఏం చెప్పారంటే, శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. ఈ శరీరాన్ని క్షేత్రం అని అంటారు. ఏతద్యో వేత్తి తం ప్రాహు, దీనిని తెలిసిన వాడిని అంటారు క్షేత్రజ్ఞ ఇతి తద్విదః. ఇది క్షేత్రజ్ఞుడని అంటారు. అంటే కుంతిపుత్ర కౌంతేయ, ఈ దేహాన్నేమో క్షేత్రం అంటారు. మన దేహాన్నే క్షేత్రం అంటారు. ఈ దేహాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. అడిగాడు కదా, ప్రకృతి ఏమిటి, పురుషుడేమిటి, క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడేమిటి, జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి అని 6 ప్రశ్నలు. సో ఇందులో క్షేత్రం అంటే మన శరీరం, క్షేత్రజ్ఞుడు అంటే ఆ క్షేత్రాన్ని, శరీరాన్ని తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు అని 2 ప్రశ్నలకు సమాధానం ఇచ్చారు. ఇక్కడ నెక్స్ట్ శ్లోకాలో క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. అన్ని దేహాల్లో కూడా నేనే క్షేత్రజ్ఞుడినని నువ్వు తెలుసుకో. క్షేత్రజ్ఞుడు అంటే
క్షేత్రం శరీరం తెలిసిన వాడు అన్నారు కదా. ఎవరు శరీరం తెలిసిన వాడు అంటే భగవంతుడు అని తనే చెప్తున్నారు. అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుణ్ణని కూడా నువ్వు తెలుసుకో. ఈ శరీరాన్ని, ఈ శరీరం తెలిసిన క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవడమే జ్ఞానము. జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి అని కూడా అడిగాడు కదా. సో అందుకని జ్ఞానం అంటే ఏమిటంటే ఈ శరీరాన్ని, మరి ఈ శరీరాన్ని తెలిసిన క్షేత్రజ్ఞుణ్ణి, అంటే క్షేత్రాన్ని క్షేత్రజ్ఞుణ్ణి తెలుసుకోవడమే, అర్థం చేసుకోవడమే జ్ఞానం. ఇది నా అభిప్రాయం అని చెప్పారు. తత్క్షేత్రం యచ్చ యాదృక్చ యద్వికారి యతశ్చ యత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము అది ఎలా ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఏమిటి, అసలు అది ఎక్కడి నుంచి ఉత్పత్తి అయింది, ఈ క్షేత్రాన్ని తెలిసిన వాడెవరు, అతని ప్రభావం ఏమిటి, ఈ విషయాలన్నీ కూడా తత్సమాసేన అన్ని వివరిస్తాను నేను శృణు విను అని అంటున్నారు. ఋషిభిర్బహుధా గీతం ఛందోభిర్ వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో క్షేత్రము, క్షేత్రజ్ఞుని గురించిన జ్ఞానం ఋషులందరూ కూడా బహుదా గీతం ఎన్నో రకాలుగా చెప్పారు. చందోభిర్ అంటే వేదాలన్నిట్లోనూ వివిధై పృథక్ రకరకాలుగా వివరించారు, ఎన్నో రకాలుగా. బ్రహ్మసూత్ర పదైశ్చైవ బ్రహ్మసూత్రాలలో కూడా వివరించారు. హేతుమద్భిర్వి నిశ్చితై చాలా హేతుబద్ధంగా అంటే లాజికల్గా నిశ్చయంగా చాలా వివరించారు అని చెప్తున్నారు. సో క్షేత్రాన్ని గురించి, క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానం ఎన్నో వేద గ్రంథాల్లో ఎంతో మంది ఋషులు వివరించారు. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో కూడా ఇది సహేతుకంగా అంటే హేతుబద్ధంగా వివరించబడింది అని చెప్తున్నారు. సో అర్జునుడు 6 ప్రశ్నలు ఏమిటి అంటే, ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయం అంటే ఏమిటి, ప్రకృతి, ఈ 6 విషయాలు అడిగారు. సో ప్రకృతి అంటే మన భౌతిక ప్రకృతి. పురుషుడు అంటే భోక్త. భోక్త అంటే మరి ఎవరైతే అనుభవించే వాళ్ళు, అంటే ప్రతిదీ కూడా భగవంతుడికే చెందుతుంది అనేది సరి అయినటువంటి పద్ధతి. కర్మయోగంలో కూడా, భక్తి యోగంలో కూడా ఏం చూస్తాం, అన్నీ భగవంతుడికి సమర్పించి చేసినట్లయితే మరి మనం ఏ ఫలితం వచ్చినా అది ఆయన యొక్క ప్రసాదం అనుకుంటూ ఉన్నట్లయితే అదే భక్తి యోగం అని చూసాం. ఆయనే భోక్త. పురుషుడు అంటే భోక్త. అలాగే క్షేత్రం అంటే మన శరీరం. క్షేత్రజ్ఞుడు అంటే ఆ శరీరాన్ని తెలిసిన వాడు. మరి శరీరాన్ని తెలిసిన వాడు ఎవరు, మన యొక్క ఆత్మ, లోపలున్న ఆత్మ పరమాత్మ భగవంతుడు మరి అందరిలోనూ ఉన్నాడు. సో ఆయన చెప్పారు కూడా అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడను అని. సో అది క్షేత్రజ్ఞుడు. ఆ తర్వాత జ్ఞానం అంటే ఈ క్షేత్రజ్ఞుల్ని తెలుసుకోవడమే జ్ఞానం. జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం, లక్ష్యం. జ్ఞానం వస్తే ఏమొస్తుంది చివరకు అన్నది. ఏమొస్తుంది, జ్ఞానం వచ్చినప్పుడు, జ్ఞానోదయం కలిగినప్పుడు భగవంతుణ్ణి పొందగలుగుతాము. సో ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే భోక్త ఎవరు అన్నిటికీ పరమాత్మ, క్షేత్రం అంటే ఈ దేహం మన శరీరం, క్షేత్రజ్ఞుడంటే దేహాన్ని శరీరాన్ని తెలిసిన వాళ్ళు ఎవరంటే పరమాత్మ ఆత్మ. జ్ఞానం ఏమిటి అంటే ఈ క్షేత్రజ్ఞులు రెండింటినీ తెలుసుకోవడమే, అర్థం చేసుకోవడమే జ్ఞానము. జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం. అదేమిటి అంటే జ్ఞానం వస్తే మనకు తెలిసేది, వచ్చేది పరమాత్మ లభించడం, భగవంతుణ్ణి చేరుకోవడం. కాబట్టి జ్ఞేయం అంటే జ్ఞానం యొక్క గమ్యం ఏమిటి అంటే పరమాత్మ. ఇప్పుడు ఈ క్షేత్రం గురించి వివరంగా నీకు అన్నీ చెప్తానన్నారు కదా, దీన్ని ఏ రకంగా
ఇది ఎక్కడ తయారైంది, అసలు ఏ రకంగా దీని ఏర్పాటు చేయబడింది, దానిలో మార్పులు ఏమిటి, ఇవన్నీ చెప్తానన్నారు కదా. సో అది ఇక్కడ ఇప్పుడు చెప్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియగోచరాః ఇచ్ఛా ద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. ఓకే ఓకే. ఇందాక కూడా ఇక్కడ ఏమో ప్రదర్శన కాదు. సో మహాభూతాన్ని అహంకారం. మహాభూతాలంటే ఏమిటి? భూతాలు కాదు, పంచమహాభూతాలు అంటే అగ్ని, నీరు, ఆకాశం, వాయువు, వీటిని భూమి, పంచభూతాలు, పంచమహాభూతాలు. అన్య తర్వాత అహంకారో, అహంకారము, బుద్ధి, అవ్యక్తం అనేది చ, మరియు ఇంద్రియాణి దశైకం చ, 10 ఇంద్రియాలు. 10 ఇంద్రియాలు ఏమిటి? మామూలుగా 5 కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం అనుకుంటాం కదా. ఇంకొక 5 ఏమిటి అంటే కర్మేంద్రియాలు. ఈ కళ్ళు, ముక్కు, చెవి వీటినేమో జ్ఞానేంద్రియాలు అంటారు. మిగిలిన 5 ఏమిటి అంటే కర్మేంద్రియాలు. అవేమిటి అంటే వాక్పాణిపాదపాయుపస్థ అని ఒక మాటతో గుర్తుంచుకోవచ్చు అనమాట. వాక్కు అంటే మాట, పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయుపస్థ అంటే జననాంగాలు 2. సో వాక్, పాణి, పాద, పాయుపస్థాలు అని 5 కర్మేంద్రియాలు అనమాట. అంటే పనులు చేయడానికి ఉపయోగపడే ఇంద్రియాలు. సో అది చాట్ బాక్స్లో టైప్ చేశాను, చూడండి. చిన్న వాక్పాణి పాద రాలేదు ఎందుకని నేను మళ్ళీ టైప్ చేశాను. ఇప్పుడు వచ్చింది. వాక్పాణి పాద, పాప అని వచ్చింది, సారీ, పాద. మూడవది పాద. వాక్పాణి పాద పాయుపస్థ అంటే వాక్కు, పాణి చేతులు, పాదాలు అంటే స్థాలు అంటే జననాంగాలు. అవి 5 కూడా కర్మేంద్రియాలు అనమాట. సో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు. ఇంద్రియాణి దశైకం చ, 10 ఇంద్రియాలు. పంచచేంద్రియ గోచర, తర్వాత ఇంద్రియ గ్రాహ్య విషయాలు, ఇంద్రియాలకు గోచరించే విషయాలు. ఇంద్రియాలకు ఏం గోచరిస్తాయి, ఏం గ్రహిస్తాయి ఇంద్రియాలు? కళ్ళు కనిపించేదంతా గోచరిస్తుంది, చెవులకు వినిపించేదంతా గోచరిస్తుంది, నోటికి రుచులన్నీ గోచరిస్తాయి, ముక్కుకు వాసనలు గోచరిస్తాయి, చర్మానికి స్పర్శలు గోచరిస్తాయి. సో ఇవన్నీ. సో దీనికి కూడా ఒక పేరుందనమాట. ఇంద్రియ గ్రాహ్య విషయాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు ఏమిటి అంటే శబ్ద, రూప, స్పర్శ, రస, గంధ. శబ్ద, రూప, స్పర్శ, రసగంధాలు అన్నది ఈ ఇంద్రియ గ్రాహ్య విషయాలన్నమాట. అవి సో శబ్దమేమో చెవి, రూపమేమో కన్ను, స్పర్శేమో చర్మం, రస అంటే రుచి నోరు, గంధ అంటే వాసన కాబట్టి ముక్కు స్వీకరిస్తుంది. ఈ ఇంద్రియాలకు గోచరమయ్యే విషయాలు ఇవన్నీ కూడా ఇంద్రియాలకు గోచరిస్తాయి కాబట్టి శబ్ద, రూప, స్పర్శ, రసగంధాలు అవి 5. సో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, పంచమహాభూతాలు, బుద్ధి, మనస్సు, అహంకారము, అవ్యక్తము, 5 ఇంద్రియ గోచరాలు అంటే ఇంద్రియాలు గ్రహించే విషయాలు. తర్వాత ఇంకా కోరిక, ద్వేషము, ఆనందం,
ఇవన్నీ మొత్తం కలిపి జీవిత లక్షణాలన్నీ, నమ్మకాలు, మన భావాలు, మన నమ్మకాలు ఇవన్నీ కూడా సంగ్రహంగా క్షేత్రము శరీరం. సో మన బాడీ అంటే ఇది బయటికి కనిపించే బాడీ అనుకుంటున్నాం మనం, కానీ ఇవన్నీ కూడా మన బాడీలో పార్ట్స్. ఆఖరికి మనం జీవిత లక్షణాలు, మన నమ్మకాలు, మనం స్ట్రాంగ్గా ఏమేం విషయాలైతే ఫీల్ అవుతూ ఉంటామో అవి కూడా మన శరీరంలో పార్టే అని అంటున్నారు. దా ఇదంతా కూడా క్షేత్రము, దాని యొక్క అంతః ప్రక్రియలు దానిలో ఉన్న భాగాలుగా భావించబడ్డాయి అని చెప్పి వివరించారు. సో మళ్ళీ ఒక్కసారి ఈ శరీరంలో ఉన్న ఈ పార్ట్స్ అన్నీ ఏమిటో చూద్దాం. పంచమహాభూతాలు భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం. వాటి యొక్క ఇంద్రియ గ్రాహ్య విషయాలు అంటే వాసన, రుచి, దృష్టి, శబ్దరూప, స్పర్శ, రసగంధాలు. సో ఇవన్నీ కూడా ఈ పంచమహాభూతాలు ఇంద్రియాలు స్వీకరించే ఈ విషయాలన్నిటినీ ప్రసాదించాయి. మనం చూస్తాం కదా, ముందు అన్నిటికంటే ముందు ఆకాశం ఉంది, అతి సూక్ష్మమైంది ఈ పంచభూతాల్లో అని చూసాం. అతి సూక్ష్మమైన ఆకాశంలో ఏముంది? ఏమీ లేదు, కనిపించదు. మరి మనకి పట్టుకోలేము, స్పర్శ లేదు, ఏమీ లేదు, రుచి లేదు. కానీ ఏముంది ఆకాశంలో? ఉన్నది ఒక్కటే. ఏమిటది? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్లో టైప్ చేయండి. ఆకాశంలో ఉన్నది ఏమిటి? మనం ఇది చెప్పుకున్నాం అనుకుంటాను. ఒక్కొక్క ఇంద్రియం ఒక్కొక్క పంచభూతానికి, ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి అధిష్టాన దేవత. ఒక్కొక్క పంచభూతం కూడా ఒక్కొక్క ఇంద్రియానికి శక్తినిస్తుంది అని చెప్పుకున్నాం. సో ఇంద్రియాల యొక్క శక్తులేమిటి? మరి కళ్ళు చూడగలవు, ముక్కు వాసనలు తెలుసుకోగలుగుతుంది, నోరు రుచిని తెలుసుకోగలుగుతుంది. ఇలా ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పవర్ ఉంది కదా. సో వాటి పవర్ ఎక్కడి నుంచి వచ్చిందంటే ఒక పంచభూతం, ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి ఆ పవర్ ఇచ్చింది. సో ఆకాశం ఉంది అంటే ఆకాశంలో ఏముంది? వాయువు ఆకాశం సెపరేట్. వాయువు అంటున్నారు, ఆకాశము వాయువు వేరు. ఎందుకు? ఆకాశం ఒక పంచభూతం, వాయువు ఇంకొక పంచభూతం. అందుకని వాయువులో ఏముందో ఆకాశంలో ఒకటి ఉంది, వాయువులో ఒకటి ఉంది. ప్రతి పంచభూతం కూడా ఒక్కొక్క ఇంద్రియ, 5 పంచభూతాలు 5 ఇంద్రియాలకు, ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క శక్తిని ఇస్తాయి. సో వాటికి ఉన్న శక్తి ఏమిటో అది ఇస్తాయి. ఆకాశం అన్నిటికంటే సూక్ష్మం, అన్నిటికంటే వాయువు కంటే కూడా సూక్ష్మం ఆకాశం. ఎందుకంటే ఆకాశంలో ఏమీ లేదు, మనం అంటుకోలేం, పట్టుకోలేం, చూడలేం, ఏదీ లేదు, రుచి చూడలేము, ఏదీ లేదు ఆకాశంలో. కానీ ఒక్కటి ఉన్నది. ఏమిటది? ధ్వని. వెరీ గుడ్. శబ్దం. భీమేశ్వరరావు ప్రభుజీ చెప్పారు, వెరీ గుడ్. సుగంధ లత మాతాజీ, ధ్వని. ఆకాశంలో ఉన్నదే ఏమిటి? ఆ శూన్యంలో నాదం ఉంది, ఓంకార నాదం, నాదం, ఆ శబ్దం ఉందన్నమాట. ఆ సౌండే ఆ శూన్యం, ఆ సౌండ్. అందుకే మరి చాలాసార్లు మనం చెప్పుకున్నాం కదా, ఏమని? ఈ సెల్ ఫోన్స్ కానీ, ఈ టీవీలు కానీ ఎలా పనిచేస్తున్నాయి? మరి ఆకాశంలో ఉన్న శబ్దం నుంచే అవన్నీ గ్రహించి తరంగాలుగా వాటిని ఈ సెల్ ఫోన్లోకి, మరి ఆ సౌండ్ని తీసుకుని వాటిని తరంగాలుగా ఈ టీవీల్లోకో సెల్ ఫోన్లోకో పంపించి పనిచేసేటట్లు చేస్తున్నారు. కాబట్టి ఆకాశంలో అన్నిటికంటే సూక్ష్మమైన ఆకాశంలో ఏమీ లేదు, కానీ శబ్దం ఉన్నది. సో అందుకని చెవికి శబ్దాన్ని ఇచ్చేటటువంటి అష్టాంగ దేవత ఎవరు అంటే ఆకాశం. ఆకాశం తర్వాత ఇంకొంచెం ఘనీభవించిన పంచభూతం ఏది అంటే వాయువు. వాయువు మనకి వినిపిస్తుంది కదా, గాలి వచ్చినప్పుడు, పెద్ద గాలి వచ్చినప్పుడు సౌండ్ వస్తూ ఉంటుంది. సో వినిపించడమే కాకుండా, సౌండే కాకుండా వాయువుకి స్పర్శ కూడా ఉన్నది. ఎందుకు? వాయువు మనకి తగులుతూ ఉంటుంది కాబట్టి మన చర్మానికి స్పర్శ జ్ఞానం ఇచ్చే అధిష్టాన దేవత వాయువు. వాయువు కంటే ఇంకొంచెం ఘనీభవించింది, ఇంకొంచెం ఎక్కువ
అంటే సూక్ష్మత్వం తగ్గింది. ఏమిటి అంటే అగ్ని. అగ్ని కంటికి కూడా కనిపిస్తుంది. కాబట్టి కంటికి చూసే శక్తినిచ్చిన అధిష్టాన దేవత అగ్ని. ఆ తర్వాత నీరు. నీరు కనిపిస్తుంది, వినిపిస్తుంది. నీటికి రుచి కూడా ఉంది. కాబట్టి నోటికి రుచి తెలిసే ఇచ్చేది ఎవరు అంటే నీరు. కాబట్టి నోటికి అధిష్టాన దేవత నీరు. ఇక 5వ పంచభూతం ఏం మిగిలింది? దాని యొక్క అది ఏ శక్తినిస్తుంది? ఎవరైనా చెప్పగలరా? 4 చూసాం. ఆకాశం శబ్దాన్ని ఇస్తుంది చెవికి. అలాగే వాయువు స్పర్శజ్ఞానం చర్మానికి ఇస్తుంది. అలాగే మరి అగ్ని చూసే శక్తిని కంటికి ఇస్తుంది. అలాగే నెక్స్ట్ నోటికి మరి నీరు రుచిని తెలుసుకునే శక్తిని ప్రసాదిస్తుంది నోటికి. కాబట్టి ఈ పంచభూతాలన్నీ ఆయా ఇంద్రియాలకు అధిష్టాన దేవతలు. ఇక మిగిలిన పంచభూతం ఏది? అది ఏ శక్తిని ఏ ఇంద్రియానికి ఇస్తుంది? వెరీ గుడ్. నెక్స్ట్ మిగిలింది ఏమిటి అంటే ఝాన్సీ మాతాజీ భూమి. ఓకే, వెరీ గుడ్. ఆ భూమి ఏమిస్తుంది? భూమి భీమేశ్వర ప్రభుజీ భూమి వాసన. భూమి వాసనా శక్తి ఉంది భూమిలో. ఏ ఇంద్రియానికి ఇచ్చింది ఆ వాసనా శక్తిని? మిగిలిన పంచభూతం భూమి, కరెక్ట్. ఆ భూమిలో ఉన్న శక్తి ఏమిటి? వాసనా శక్తి. అది ఏ ఇంద్రియానికి సప్లై చేస్తోంది ఆ శక్తిని భూమి? ముక్కు. వెరీ గుడ్. ఓకే, భీమేశ్వర ప్రభుజీ చెప్పారు. లక్ష్మీ మాతాజీ కూడా చెప్తారు. ఓకే, పారిజాతుల మాతాజీ. ఓకే, సో 5 పంచభూతాలు. భూమి చివరిది. అందులో వాసనలు కూడా ఉంటాయి. అన్నిటికంటే ఘన పదార్థం భూమి. ఎందుకంటే మనకి కళ్ళ ముందు చక్కగా మెటీరియల్ కనిపిస్తూ ఉంది. మిగిలినవన్నీ ఇంత ఘనంగా ఇంత ఘన పదార్థాలు కాదు. భూమి అన్నిటికంటే ఘన పదార్థం. అందులో అన్నీ ఉన్నాయి. ఈ 5వదైన వాసన కూడా భూమిలో ఉంది. అందుకే వర్షం అవి వచ్చినప్పుడు ఒక రకమైన మనకు వాసన రావడం భూమిలో నుంచి. సో భూమిలో ఆ వాసన శక్తి కూడా ఉంది కాబట్టి మన ముక్కుకు వాసనలు తెలిపే పంచభూతం ఏది అంటే భూమి. కాబట్టి ముక్కుకు అధిష్టాన దేవత భూమి. సో ఇలా ఒక్కొక్క ఇంద్రియం ఒక్కొక్క పంచభూతం ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క శక్తిని ప్రసాదించింది. కాబట్టి ఆయా పంచభూతాలు ఆ ఇంద్రియాలకు అధిష్టాన దేవతలు అని చెప్తారు. సో ఇదంతా ఎందుకు చెప్పుకున్నాము అంటే ఇక్కడ పంచమహాభూతాలు 5, వాటి యొక్క ఇంద్రియ గ్రాహ్యాలు అంటే అవి ఇచ్చినటువంటి శక్తి ఇంద్రియాలకు అని. ఏమిటి అంటే శబ్దరూప స్పర్శ రసగంధాలు ఇచ్చాయి అవి. సో అది పంచమహాభూతాలు, శబ్దరూప స్పర్శ రసగంధాలైన ఇంద్రియాలు గ్రహించే విషయాలు, స్వీకరించే విషయాలు, సూక్ష్మాంశాలు. అవి 5, 5, 10 అయ్యాయి. సూక్ష్మాంశాలు అంటే కనిపించని శరీరం అన్నమాట. ఇప్పటి వరకు చెప్పుకున్న పంచభూతాలతో తయారైన భౌతిక శరీరం ఏమో కనిపిస్తుంది బయటికి. అందుకని దాన్ని స్థూల శరీరం, గ్రోస్ బాడీ అంటాం. కనిపించని శరీరం, సూక్ష్మ శరీరం, ఇంగ్లీష్లో సటిల్ బాడీ ఏమిటి అంటే మనసు, బుద్ధి, అహంకారం. అవి కూడా మన శరీరంలో పార్టే, కానీ కంటికి కనిపించవు. సో అవి ఒక 3. జ్ఞానేంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, ఇవి 5. కర్మేంద్రియాలు వాక్పాణి పాద పాయుపస్థాలు చూసాం. చేతులు, కాళ్ళు, గొంతు, తర్వాత జననాంగాలు 2. ఇవన్నీ కూడా కర్మేంద్రియాలు. సో ఇవన్నీ మొత్తం 5. ఈ స్లైడ్ ఒక ఇంపార్టెంట్ స్లైడ్. ఫోటో తీసుకుంటే తీసుకోండి. 5 పంచమహాభూతాలు అగ్ని, నీరు, గాలి, ఆకాశం, మరి భూమి. తర్వాత 5 జ్ఞానేంద్రియాలు కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం, ఇవి 5. అలాగే 5 కర్మేంద్రియాలు వాక్పాణి పాద పాయుపస్థాలు. 5 ఇంద్రియాలు స్వీకరించే విషయాలు, పంచభూతాలు ఇచ్చినటువంటి శక్తులు. శబ్దరూప స్పర్శ రసగంధాలు అదొక 5. వాటిని ఇంద్రియ గ్రాహ్య విషయాలు అనొచ్చు, ఇంద్రియ గోచరాలు అనొచ్చు. ఇంగ్లీష్లో ఆబ్జెక్ట్స్ ఆఫ్ సెన్సెస్ అని అంటున్నారు ఇక్కడ.
సో శబ్ద రూప స్పర్శ రసగంధాలు. సో 5, 5, 5, 5, 4 5 20 అయ్యాయి. ఇంకా నెక్స్ట్ది మనసు, బుద్ధి, అహంకారం. మైండ్, ఇంటెలిజెన్స్, ఫాల్స్ ఈగో అని ఇంగ్లీష్లో అంటారు. మనం తెలుగులో మనసు, బుద్ధి, అహంకారం. చివరి 24వది ఏంటి అంటే అన్మానిఫెస్టెడ్, అంటే తెలుగులో అవ్యక్తము. ఈ అవ్యక్తము అంటే ఏమిటి అంటే 3 గుణాలు ఉన్నాయని చెప్పుకుంటున్నాం కదా, సత్వరజస్తమో గుణాలు. ఈ 3 గుణాలతో మనం అలవర్చుకున్న మన యొక్క స్వభావము. ఈ 3 గుణాలతో అలవర్చుకున్న స్వభావాన్ని అవ్యక్తము అంటారు. సో ఇవి 24 కూడా మన శరీరంలో ఉన్నటువంటి భాగాలు. ఈ ఈ జీవి మన భౌతిక ప్రపంచంలో మరి ఈ మనం ఉన్నాము అంటే మనసు, బుద్ధి, అహంకారం, ఆ తర్వాత మనసులో ఆత్మ ఉంటుంది ప్రతి వాళ్ళకు. మరి ఆ తర్వాత మనం ఈ బుద్ధి, మనసు, అహంకారాలతో మరి మన పనులు చేస్తూ ఉంటాము. సో ఈ జీవి యొక్క అంటే ఫీల్డ్ ఆఫ్ యాక్టివిటీ అంటే ఈ అన్ని 24 లక్షణాలతో మనం సుఖము, దుఃఖము అనే దాన్ని, రాగము, ద్వేషము అనే ఫీలింగ్స్ని పొందుతూ ఉన్నాము. సో వీటన్నిటితో మనం అసలు సుఖం, దుఃఖం అనేది ఏమిటని మొదటే చెప్పారు కదా, ఇంద్రియాలతో కాంటాక్ట్ వల్ల నీకు ఈ ఫీలింగ్స్ కలుగుతున్నాయి. మాత్రా స్పర్శాస్తు కౌంతేయ. మాత్రాలంటే ఇంద్రియాలు. మాత్రాలతో స్పర్శ ఉండటం వల్ల, కాంటాక్ట్ ఉండటం వల్ల, ఇంద్రియాలతో నీకు ఈ కనెక్షన్ ఎప్పుడూ టూ మచ్గా ఉండటం వల్లే నీకు ఒక ఫీలింగ్ ఏమో సుఖమని, ఒక ఫీలింగ్ దుఃఖమని అనిపిస్తుంది. ఆ ఇంద్రియాల యొక్క ప్రభావాన్ని తగ్గించుకున్నావంటే నీకు ఈ సుఖము, దుఃఖం అనే ఫీలింగ్స్ కూడా తగ్గి సమత్వం ఏర్పడుతుంది అని చెప్తారు. కాబట్టి ఆ ఇంద్రియాలతో వీటన్నిటితో మనం సుఖమని, దుఃఖమని, రాగమని, ద్వేషమని ఈ ఫీలింగ్స్ అన్ని పెంచుకుంటున్నాము. ఈ జీవి దీని యొక్క ఇది ఏమిటి అంటే పుట్టడం, బర్త్, గ్రోత్, పెరగడం, పుట్టడం, పెరగడం, మరి స్టేస్ అంటే జీవించడం, జీవనం సాగించడం, ప్రొడ్యూసింగ్ ఆఫ్ స్ప్రింగ్ అంటే సంతానోత్పత్తి, ఆ తర్వాత డ్విండిల్స్ అంటే కృషించడం, తర్వాత డెత్, మరణం. ఈ 6 కూడా మరి ఒక జీవికి పుట్టిన తర్వాత జరిగేది ఏమిటంటే పుడతారు, పెరుగుతారు, జీవనం సాగిస్తారు, తర్వాత సంతానం రావచ్చు, ఆ తర్వాత కృషించడం, ఆ తర్వాత మరణించడం. ఇది ఒక జీవికి సాధారణంగా లైఫ్ చక్రం అలా ఉంటుంది అని చెప్తున్నారు. కాబట్టి ఇవన్నీ కూడా ఈ శరీరంలో ఉన్నటువంటి పార్ట్స్. వీటన్నిటితో రాగద్వేషాలని, సుఖ దుఃఖాలనే భావాలను, ఫీలింగ్స్ని పొందుతూ ఉంటాడు. ఇక జ్ఞానం యొక్క అంశాలు ఏమిటి? వినయం, గర్వం, అది ఇప్పటి వరకు క్షేత్రం గురించి చూసాం. ఇప్పుడు జ్ఞానం గురించి చెప్తున్నారు. దీనికి స్టార్టింగే వినయం, గర్వం లేకుండా ఉండటం, అహింస అంటే మనం ఎవరిని, ఏ జీవిని కూడా హింసించకూడదు, మరి ఎవరిని మాటలతో కూడా హింసించకూడదు. ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువుని ఆశ్రయించడం, పరిశుభ్రత అంటే క్లెన్లీనెస్ అంటే ఊరికినే బాడీ పైకి క్లీనింగ్ కాదు, మనస్సును కూడా స్వచ్ఛంగా ఏ చెడు ఆలోచనలు లేకుండా పవిత్రంగా ఉంచుకోగలగటం. స్థిరత్వం, ఆత్మనిగ్రహం అంటే సెల్ఫ్ కంట్రోల్. ఏదైనా ఇంద్రియాలు చూపించే ప్రలోభాలు రాగానే ప్రలోభ పడిపోయి కోరికలు పెంచుకోకుండా మనం కంట్రోల్గా ఉండగలగటం, సెన్సెస్ని కంట్రోల్ చేసుకోగలగడం, ఇంద్రియ భోగ వస్తువులను త్యజించడం, సుఖాలు కావాలి కావాలి అని ఆ కోరికలను తగ్గించుకుంటూ రావడం, ఎలా ఉన్నా మనం తృప్తితో ఉండగలగటం. పరిశుభ్రత అంటే మళ్ళీ మిథ్యా అహంకారం లేకపోవడం, అంటే అహంకారం లేకుండా ఉండటం. జన్మ, మృత్యు, జరా, వ్యాధుల దోషాన్ని గుర్తించడం, అంటే ఈ లైఫ్లో ఏముంటుంది అనేది జ్ఞానంతో ఇలా గ్రహించగలగటం. చూసాం కదా, పుట్టడం, పెరగడం, జీవించడం, మరి సంతానోత్పత్తి, కృషించడం, పోవడం, ఇదే జనన మరణ చక్రం. కాబట్టి దీని నుంచి విముక్తి అవసరం. మనిషిగానే మానవ జన్మలో సాధించడమే అది
అది తెచ్చుకోవడం సాధ్యపడేది మానవ జన్మలో కాబట్టి వచ్చిన మానవ జన్మను దీనికి ఉపయోగించుకుందాము అనేటటువంటి జ్ఞానాన్ని పొందగలగటం, ఈ భౌతిక ప్రపంచపు వ్యామోహాలు తీర్చుకోవడానికి కాకుండా ఇలా మనం మానవ జన్మను మరి మోక్షం కోసం వైపుకు వెళ్ళడానికి ప్రయత్నించటమే మన ధర్మం. కాబట్టి అది తెలుసుకోవడం, అలాగే అది జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడం అంటే అర్థం నిర్లిప్తత. అంటే ఏది జరిగినా సమత్వంతో ఉండాలి, రియాక్షన్స్ వద్దు అనుకున్నాం కదా. రియాక్షన్స్ వస్తే భవబంధాలు ఏర్పడి మళ్ళీ జన్మ వస్తుంది. అదే రియాక్ట్ అవ్వకుండా మనం సమత్వంతో ఉంటే భవబంధాలు ఏర్పడవు అని చూసాం. అలాగే ఈ బంధాల నుంచి విముక్తి అంటే అందరినీ ఈ రోజునే వదిలిపెట్టేయమని కాదు, కానీ ఈ రాగద్వేషాలకు కొంచెం అతీతంగా మన బాధ్యతలు నిర్వహిస్తూనే టూ మచ్ అటాచ్మెంట్స్ పెట్టుకోకుండా సుఖదుఖ సందర్భాలలో సమచిత్తం. సో సుఖమైన దుఃఖమైన సమత్వంతో ఉండగలుగుతాం. మరి భగవంతుడి పట్ల భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడం, జనసామాన్యం పట్ల విరక్తి అంటే ఈ రోజునే అందరినీ వదిలేసి వెళ్ళమని కాదు. కనీసం ఏం చెప్తున్నారంటే మనం అందరిలో ఉన్నా కూడా మనం ఈ టూ మచ్గా ఈ ఇన్వాల్వ్మెంట్స్ పెట్టుకోకుండా వాళ్ళ మీద వీళ్ళ మీద ఈ కబుర్లు ఇటువంటివన్నీ వదిలి మన డ్యూటీ మనం చేసుకుంటూ వీలైనంత వరకు అలా రియాక్షన్స్ తగ్గించుకుని ఉండగలుగుతాం. హ్యాండ్స్ ఇన్ ది సొసైటీ, హెడ్ ఇన్ ది ఫారెస్ట్. అంటే మనం సంఘంలో ఉంటున్నా కూడా మనస్సులో ఆ యొక్క అటాచ్మెంట్స్కి దూరంగా ఉండగలుగుతాం. స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడం అంటే సెల్ఫ్ రియలైజేషన్ ఎంత ఇంపార్టెంట్. ఈ భగవంతుణ్ణి పొందడం అనేది మన జీవిత ధర్మం, మనిషిగా పుట్టిన తర్వాత అనే విషయాన్ని తెలుసుకోగలుగుతాం. మరియు పరతత్వ తాత్విక శోధన, ఈ పరతత్వం గురించి, భగవతత్వం గురించి, ఆత్మతత్వం గురించి తెలుసుకోవాలనే శోధన, ఇవన్నీ కూడా జ్ఞానము. వీటికి అన్యమైంది ఇవి కాకుండా ఇంకా వేరేది ఏదైనా ఉంది అంటే అది అజ్ఞానమే అని నేను ప్రకటిస్తున్నాను. సో జ్ఞానం అంటే ఇప్పుడు నేను చెప్పిన ఈ విషయాలే జ్ఞానం, ఇక వేరేవన్నీ కూడా అజ్ఞానమే అని చెప్తున్నాను. సో ఈ జ్ఞానం స్టార్ట్ అవుతామే వినయంతోనూ, గర్వం లేకుండా ఉండటంతోనూ, ఓర్పు, సరళత, వీటన్నిటితో, అహింసతో మొదలై మంచి ఆధ్యాత్మిక గురువుని చూసుకోవడం, పరిశుభ్రత అంటే మనస్సును కూడా పవిత్రంగా ఉంచుకోవడం, ఈ మార్గంలో స్థిరంగా ఉండగలగటం, ఆత్మ నిగ్రహం, సెల్ఫ్ కంట్రోల్తో ఇంద్రియాల నుంచి, ఇంద్రియ ప్రలోభాల నుంచి బయటపడుతూ ఇంద్రియ భోగ వస్తువుల్ని త్యజించడం, మిథ్య అహంకారం లేకుండా ఉండడం, ఇవన్నీ కూడా సుఖ దుఃఖాలలో సమచిత్తం, భగవంతుడి పట్ల భక్తి, మరి ఇదన్నీ కూడా పరతత్వపు తాత్విక శోధన, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యత, ఇవన్నీ కూడా జ్ఞానము. వీటికి అన్యమైనది ఏదైనా సరే అజ్ఞానమే అని చెప్తున్నాను. జ్ఞేయం ఇప్పుడు ఇక ఆత్మ గురించి చూద్దాం. జ్ఞానం గురించి చూసాం, క్షేత్రం గురించి చూసాం, ఇప్పుడు ఆత్మ. ఆత్మ ఎవరు? శరీరాన్ని తెలిసిన వాడు ఎవరు? ఆత్మ, పరమాత్మలు. కాబట్టి క్షేత్రజ్ఞుడు గురించి చూడబోతున్నాం అన్నమాట. ఇప్పుడు క్షేత్రం చూసాం, జ్ఞానం చూసాం, క్షేత్రజ్ఞుడు అంటే ఏమిటి? ఆ క్షేత్రజ్ఞుడు గురించి చెప్తున్నారు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నా సదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నువ్వు అమృతత్వాన్ని చవి చూస్తావో అలాంటి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు అధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది అని చెప్పారు. సో ఏది తెలుసుకుంటే నువ్వు అమృత తత్వాన్ని చవిచూస్తావు అంటే ఆత్మ పరమాత్మని తెలుసుకుంటేనే కదా మనకు ఆ అమృత తత్వం ఎలా ఉంటుంది అనేది తెలుస్తుంది. ఆ భగవంతుణ్ణి, అది ఏమిటి అంటే ఆది లేనిది, బిగినింగ్ లేనిది, నాకు అది భగవంతుడి అధీనంలో ఉన్నది అయినటువంటి బ్రహ్మం
ఈ భౌతిక ప్రపంచ కార్యకారణాలకు అతీతం. మనం ఈ భౌతిక ప్రపంచంలో ఈ పొందే ఫీలింగ్స్ వీటన్నిటికీ కూడా ఆత్మ అతీతం అని చూసాం. ఆ బొమ్మలు, ఆ బండిలో, గుర్రబండిలో లోపల ఉన్న ప్రయాణికుడు సాక్షిభూతం, ఎందులో కల్పించుకోవడని మనం చూసాం కదా. సో అందుకని ఈ భౌతిక ప్రపంచపు కార్యకారణాలన్నిటికీ కూడా ఆత్మ అతీతము అని చెప్తున్నారు. ఆ బ్రహ్మతత్వం అది. ఆత్మతత్వం అంటే అదే బ్రహ్మతత్వం. దానికి బిగినింగ్ లేదు. సచ్చిత్తానంద. సత్ అంటే బిగినింగ్ లేదు. అజో నిత్య శాశ్వతోయం పురాణం. అజ పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. కాబట్టి అది మార్పు లేనిది. దాన్ని అందుకే ఇక్కడ ఆది లేనిది, బిగినింగ్ అనేది లేనిది ఆ బ్రహ్మం అంటే ఆత్మ. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమావృత్య తిష్టతి. భగవంతుడు ఎలా ఉంటాడు అంటే ఆ పరమాత్మ సర్వతః పాణిపాదం, అంతటా ఆయన పాణి, చేతులు పాదాలు ఉన్నాయి. సర్వతోక్షి, అంతటా ఆయన కళ్ళున్నాయి. శిరో, అంతటా ఆయన తలలున్నాయి. అంతటా ఆయన ముఖాలున్నాయి. సర్వతః శృతిం అల్లోకే, సర్వత్రా కూడా ఆయన యొక్క చెవులు ఉన్నాయి. సర్వం ఆవృత్య తిష్టతి, ఆయన సమస్తాన్ని కూడా ఆవహించి తిష్టతి, సెటిల్ అయి ఉన్నారు, స్థితులై ఉన్నారు. తిష్ట వేసి కూర్చున్నాడు అంతా అని చూశాడు అంటే ఏంటి, బాగా సెటిల్ అయి ఉన్నారు అని అర్థం. సో భగవంతుడు ఈ విధంగా సర్వము ఆవహించి తిష్టతి అని స్థితులై ఉన్నారు. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా కూడా ఆవరించి ఉన్నారు అని ఇక్కడ చిత్రంలో ఆయన సర్వత్రా ఆయన చేతులు ఉన్నాయన్న దానికి చిహ్నంగా మరి ఇన్ని చేతులు, పాదాలు, ముఖాలు, శిరస్సులు, కళ్ళు, ఆ చెవులు అంటే భగవంతుడికి అందనిది లేదు. సర్వత్రా ఆయన చేతులు ఉన్నాయంటే, సర్వత్రా ఆయన పాదాలు ఉన్నాయి అంటే ఆయన వెళ్ళలేని ప్రదేశం లేదు. సర్వత్రా ఆయన కన్నులు ఉన్నాయంటే ఆయన చూడలేని విషయం లేదు. మనం ఎవరూ చూడడం లేదు అనుకోవచ్చు, భగవంతుడు గమనిస్తున్నాడు. శిరస్సులు, ఆయన యొక్క శిరస్సులు అంటే సర్వత్రా అందరిలో ఆయన ఉన్నారు. ముఖాలు, అలాగే చెవులు, ఆయనకు వినిపించంది లేదు. సమస్తం అన్నిట్లో అంతటా ఆయన చెవులున్నాయి. ఈ రకంగా భగవంతుడు జగత్తంతా కూడా ఆవహించి ఉన్నారు అని పరమాత్మ గురించి ఇక్కడ చెప్తారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్చితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఇప్పుడు అంతటా భగవంతుడు ఉన్నారు, ఆయన చెవులు, కాళ్ళు అంటూ భౌతికంగా ఆయన యొక్క చెవి, కాళ్ళు, ముఖాలు, శిరస్సులు చెప్పారు. సర్వత్రా ఆయన ఆవహించి ఉన్నారు అని చెప్పారంటే సమస్తంలోనూ ఆయన ఉన్నారు. ఆయన లేని ప్రదేశం లేదు, వినలేనిది లేదు, కనలేనిది లేదు, వెళ్ళలేనిది లేదు, అందనిది లేదు అని చూసాం. ఇక్కడ ఆయన యొక్క ఈ గుణాలలో కూడా భగవంతుడు ఉన్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం. అన్ని ఇంద్రియాలకు కూడా ఆయనే మూలం. అంటే మన కళ్ళు, ముక్కు, చెవి, నోరు, వీటి యొక్క పంచభూతాలు, వీటికి ఇచ్చే ఈ శబ్దరూప స్పర్శ రసగంధాలు, వీటన్నిటికీ కూడా భగవంతుడే మూలం. అయినా ఆయన ఇంద్రియ రహితుడు, అంటే ఇంద్రియాలు లేనివాడు అని కాదు, ఇంద్రియాల ప్రభావం లేనివాడు. సో భగవంతుడికి మనలాగా ఈ ఇంద్రియ శబ్దరూప స్పర్శ రసగంధాల వల్ల మనకి ప్రలోభాలు కలుగుతాయి. చూస్తాము, వింటాము, రుచి చూస్తాం, ఇంకా తినాలనిపిస్తుంది, ఇదేదో చాలా రుచిగా ఉందని. శబ్దం వింటే, టీవీ సౌండ్ వింటే వెళ్ళిపోయి ఆ టీవీ సీరియల్ చూడాలనిపిస్తుంది. అలాగే కంటికి ఏదైనా అందంగా బాగున్నట్లుగా అనిపిస్తే కొనుక్కోవాలనిపిస్తుంది. సో మనం ఇలా ఇంద్రియ ప్రలోభాలకు గురైతే ఆయన ఇంద్రియాలన్నిటికీ అసలు మూలం ఆయనే. అయినా కూడా ఆయన ఇంద్రియాల ప్రభావాలకు అతీతుడు గుణ. అలాగే ప్రకృతి యొక్క త్రిగుణాలకు కూడా ఆయన అతీతుడు. అదే సమయంలో త్రిగుణాలకు ఆయనే ప్రభు కూడా. సో అన్ని గుణాలకు ప్రభు అయిన ఆయన
అలాగే ఇంద్రియాలన్నిటికీ కూడా ఆయన మూలమైనా కూడా ఆయన ఇంద్రియ ప్రభావానికి అతీతుడు. అలాగే అసక్తుడు, దేని మీద కోరిక లేదు, కోరిక లేనివాడు భగవంతుడు. కాబట్టి వైరాగ్యం, సర్వ వైరాగ్యవంతుడని మరి ఆయన షట్ సంపదల 6 సంపదల్లో అదొకటి వైరాగ్యం. సర్వ ఐశ్వర్యవంతుడు, సర్వశక్తిమంతుడు, సర్వ వైరాగ్యవంతుడు, ఇవన్నీ కూడా భగవంతుడి యొక్క శక్తులు అని మనం చూస్తాము. సో అసక్తుడు, ఆయనకి దేని మీద కోరిక లేదు, సర్వ వైరాగ్యం, సర్వభృచ్చైవ, అన్నిటికీ కూడా ఆయనే ఈ ఈ ఇంద్రియాలన్నిటికీ ఆయన ప్రభు అయినా ఆయనకి దేని మీద కోరిక లేదు. నిర్గుణం గుణభోక్తృచ, అలాగే గుణాలన్నిటికీ ఆయనే మూలమైనా కూడా సత్వరజస్తమో గుణాలు ఆయన శక్తి అయినప్పటికీ ఆయన నిర్గుణుడు. అంటే గుణం లేనివాడని కాదు, నిర్గుణుడు అంటే ఏ గుణం యొక్క ప్రభావానికి లొంగనివాడు. కాబట్టి సత్వరజస్తమో గుణాలకు అతీతుడు అని భగవంతుడి యొక్క లక్షణాలను ఇక్కడ చెప్తున్నారు. ఆయనకి ఇంద్రియ ప్రభావం లేదు, గుణాల ప్రభావం ఆయన మీద లేదు అని చెప్తున్నారు. ఇంకా ఏం చెప్తున్నారంటే భగవంతుడి పరమాత్మ గురించి, బహిరంతశ్చ భూతానాం అచరం చరమేవచ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చతత్. ఈ భగవంతుడు పరమపురుషుడు కదిలే కదలని, అచరం చరం, చరం అంటే కదిలేది, అచరం అంటే కదలంది, అన్ని వస్తువుల్లోనూ ప్రతి జీవికి బహిర్ అంతశ్చ, బయట లోపల కూడా, భూతానాం అన్ని జీవరాశుల్లో, ఎలాంటి జీవరాశులు, కదిలేవి కదలనివి. కదిలేవంటే మనలాంటి కదిలేవి జంతువులు, పక్షులు, చేపలు, ఇవన్నీ కదిలేవి. కదలనివి ఏమిటి, చెట్లు, ఇవన్నీ కూడా కదలని ఉన్నాయి. సో వీటన్నిటికీ కూడా బయట లోపల కూడా భగవంతుడు ఉన్నాడు. అంటే బయటేమో పంచభూతాల ఆకారంలో ఒక శరీరం ఆకారంతో ఉన్నారు, లోపల ప్రాణం చైతన్య రూపంలో ఉన్నారు. మరి ఆకారం ఉన్నంత మాత్రాన్ని ప్రాణం లేకపోతే ఏం ఉపయోగం? ఆ ప్రాణం ఉంటేనే కదా ఆకారం పనిచేసేది. కాబట్టి లోపల ప్రాణం రూపంలో అంటే చైతన్య రూపంలో అంటే ఆత్మ రూపంలో లోపల కూడా ఉన్నారు. ప్రతి దాంట్లో కదిలే వాటిల్లోనే కాదు, చరం చరం కదిలేవి కదలని వాటిల్లో కూడా బయట లోపల భగవంతుడు ఉన్నారు. పరమ పురుషుడు కదిలేది మరియు కదలలేని ప్రతి జీవిలో బయట లోపల కూడా ఉన్నారు. అతి సూక్ష్మంగా ఉండడం వల్ల అతను చూడడానికి కానీ తెలుసుకోవడానికి కానీ మన భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. సరే ఉన్నాడంటున్నారు, ఏది కంటికి కనపడటం లేదు అన్నామంటే ఆయన అతి సూక్ష్మంగా ఉన్నందున మన ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్న భగవంతుడు అందరికీ ఎంతో దగ్గరలో కూడా ఉన్నాడు. అంటే అందరిలోనూ ప్రతి దాంట్లో కూడా ఆయన ఉన్నారు. ఈ ఆత్మ పరమాత్మలను ఎవరు తెలుసుకోగలరు? సరే ఇప్పటి వరకు పరమాత్మ గురించి చూసాం కదా, ఇప్పుడు వీళ్ళని అసలు ఎవరు తెలుసుకోగలరు? ఇది క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. సో ఆత్మ పరమాత్మల్ని ఎవరు తెలుసుకోగలరు అంటే ఈ ఆత్మ పరమాత్మలు అంటే క్షేత్రజ్ఞులు. సో ఈ క్షేత్రజ్ఞుల్ని ఈ విధంగా క్షేత్రము తథా అలాగే జ్ఞానము, మరి జ్ఞేయం అంటే జ్ఞానం వస్తే భగవంతుని పొందుతారనే విషయం చోక్తం పూర్తిగా నీకు సమాసత వివరించాను. చోక్తం అదే ఇవన్నీ కూడా చెప్పాను సమాసత సంగ్రహంగా నీకు జ్ఞానం గురించి, జ్ఞేయం గురించి, క్షేత్రం గురించి చెప్పాను. మద్భక్త నా భక్తుడు ఏతద్విజ్ఞాయ, వాళ్ళు నా భక్తులు దీన్ని అర్థం చేసుకోగలరు. మద్భావాయోపపద్యతే, నా భావాన్ని అలా అర్థం చేసుకుని వాళ్ళు నా భావాన్ని ఉపపద్యతే పొందుతారు. కాబట్టి ఎవరు అర్థం చేసుకోగలరంటే భగవంతుని ఆ భక్తి భావం ఉన్నప్పుడు అర్థం చేసుకోవచ్చు. ఈ విధంగా క్షేత్రము, జ్ఞానము, జ్ఞేయము వీటన్నిటి గురించి నీకు సంగ్రహంగా చెప్పాను. నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా అర్థం చేసుకున్న తర్వాత వాళ్ళు నా యొక్క దివ్య స్వభావాన్ని పొందుతారు. నా మద్భావ అంటే నా భావం అన్నారంటే భగవతత్వాన్ని పొందుతారు. ఏమిటా భగవతత్వం? సచ్చిత్తానంద తత్వం అంటే
ఎప్పుడూ కూడా ఆనందం అంటే మన భౌతిక ప్రపంచపు ఆనందం కాదు, ఏదైనా వస్తువు కొనుక్కుంటే వచ్చే ఆనందం కాదు. ఏది ఉన్నా లేకపోయినా ఎప్పుడూ కూడా సంతృప్తితో ఆనందంగా ఉండే దివ్యానందం, బ్రహ్మానందం, సచ్చితానందం, మహదానందం, బ్రహ్మానందం అని చెప్పుకోవచ్చు. అటువంటి ఆనందాన్ని భగవంతుడికి అది ఉంది. ఎందుకంటే ఆయనకి ఏ కోరిక లేదు కాబట్టి, ఆయన అత్యంత నిష్కల్మషుడు, పవిత్రుడు కాబట్టి, ఆయన గుణాలకు అతీతుడు, ఇంద్రియ ప్రభావానికి అతీతుడు కాబట్టి ఆయనకు ఆ ఆనందం అంత శుద్ధమైన తత్వం ఉంది. ఎవరైతే భగవంతుడి యొక్క శుద్ధమైన తత్వాన్ని ఎక్స్పీరియన్స్తో అర్థం చేసుకుంటారో వాళ్లకు కూడా ఆ దివ్య స్వభావం వస్తుంది. తద్వారా అప్పుడు భగవంతుడి పరంధామానికి వెళ్ళే అర్హత లభించాలి అంటే ఆ తత్వాన్ని మనం తెచ్చుకోవాలి. ఎందుకు భగవంతుడి ధామానికి వెళ్ళాలంటే భగవతత్వాన్ని తెచ్చుకోవాలి, అది అర్హత. సో ఏమిటి ఆ భగవతత్వం అంటే సచ్చిదానంద తత్వం. ఏమిటి అది అంటే ఇలా నిష్కల్మష తత్వం, ఇంద్రియ ప్రలోభాలకు మరి ఈ సత్వరజ తమో గుణాలకు అతీతంగా ఉండగల తత్వం. అవే శుద్ధ భక్తుల లక్షణాల్లో చూసాం మనం నిన్న. ఎలా ఉండాలి? సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో. శత్రువుని మిత్రుణ్ణి ఒకే రకంగా, గౌరవాన్ని అవమానాన్ని కూడా ఒకే రకంగా చూడగలిగిన వాడు అంటూ ఎన్నో విధాలుగా ఆ లక్షణాలను చూసాం. సో అలాంటి నా భక్తులు నన్ను అర్థం చేసుకోగలుగుతారంటే, అర్థం చేసుకోవడం అంటే ఆ స్వభావాన్ని పొందగలుగుతాం. అప్పుడు భగవతత్వం అది అని ప్రాక్టికల్గా తెలుసుకోగలుగుతాం. అప్పుడు వాళ్ళ దివ్య స్వభావాన్ని పొంది భగవద్ధామానికి అర్హులవుతారు. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి, జీవులు ఈ రెండు కూడా అనాది అంటే బిగినింగ్ లేనివే. జీవులు అంటే మరి మన ఆత్మ ఇవి కాబట్టి సనాతనం, ఎప్పటి నుంచో ఉన్నాయి కాబట్టి బిగినింగ్ లేనివి కాబట్టి సనాతనమైనవి అని తెలుసుకో. ప్రకృతి కూడా అంతే. వాటి మార్పులు, భౌతిక గుణాలు ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతి నుంచే పుట్టాయి. సో భౌతిక గుణాలంటే సత్వరజస్తమో గుణాలు, ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతి నుంచి పుట్టాయి అని ఇప్పుడు ప్రకృతి గురించి చెప్తున్నారు. ప్రకృతి అంటే ఏమిటి అని అడిగాడు కదా. మరి ఇక్కడ మనం క్షేత్రం అంటే శరీరం గురించి చూసాం, క్షేత్రజ్ఞుడి గురించి చూసాం, భగవంతుడి గురించి ఇప్పుడు. అలాగే జ్ఞానం అంటే ఏమిటో చూసాం, వినయము, విధేయత్వం మొదలై చివరికి స్వీయ సాక్షాత్కారం, ఆత్మ సాక్షాత్కారాన్ని తెలుసుకోగలగటం అన్నది. తర్వాత జ్ఞేయం అంటే జ్ఞాన లక్ష్యం. పోతే ఇప్పుడు ప్రకృతి అంటే ఏమిటో చెప్తున్నారు అన్నమాట. ప్రకృతిం పురుషం చైవ. ప్రకృతి అంటే ఈ గుణాలు, మార్పులు భౌతిక ప్రకృతి నుంచే పుట్టాయి, ఈ సత్వరజస్తమో గుణాలు అని చెప్తున్నారు. కార్యకారణ కర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. భౌతిక కార్యాలన్నిటికీ, మనం భౌతిక ఈ ప్రపంచంలో చేసే పనులన్నిటికీ ప్రకృతే కారణం. అయితే అంటే మరి సత్వరజస్తమో గుణాలను అలవర్చుకుని తద్వారా ఆ గుణాలను బట్టి పనులు చేస్తాం కదా. సత్వగుణం ఉంటే మంచి పనులు, రజోగుణం ఉంటే కోరికలు తీర్చుకునే పనులు, తమో గుణం ఉంటే అజ్ఞాన పనులు చేస్తూ ఉంటాము. కాబట్టి భౌతికంగా మనం చేసే పనులన్నిటికీ, కార్యాలన్నిటికీ ప్రకృతే కారణం. అంటే ప్రకృతిలో ఉన్న గుణాలే కారణం. అయితే ప్రపంచంలో ఉన్న సుఖ దుఃఖాల అనుభూతి చెందటంలో జీవాత్మే బాధ్యుడు. అంటే జీవాత్మ అంటే ఇక్కడ మన మనసు, ఇక్కడ ఆత్మ అంటే ఆత్మని కాదు, ఆత్మకు అసలు ఏది అంటదు, మనసు, బుద్ధి, అహంకారము అని అనుకోవచ్చు. సో సుఖ దుఃఖాలనే ఫీలింగ్స్ని మనం ఎక్స్పీరియన్స్ చేస్తూ ఉంటాం కదా. ఒక్కోసారి సుఖంగా ఉన్నాం అనిపిస్తుంది, ఒక్కోసారి దుఃఖాలు వచ్చినట్లు అనిపిస్తుంది. ఈ ఫీలింగ్స్ అన్నిటికీ మనమే బాధ్యులం. ఎవరు? మనలో ఉన్న మనస్సు, అహంకారం, బుద్ధి. మన మైండే ఈ ఫీలింగ్స్ అన్నీ మనకు కలిగిస్తుంది. ఓ ఇది వస్తే ఇది బాగుంటుంది, అది రాగానే ఇంకేముంది వచ్చింది సంతోషం. ఓ ఇది వస్తే మనకి ఇష్టం లేనిది అది కష్టం అనుకుంటాం, అది జరిగినప్పుడు కష్టం అనే ఫీలింగ్. సో ఇవన్నీ కూడా మనస్సు ఈ ప్రలోభాలతో ఆ ఇష్టాలు పెట్టుకుని ఈ సుఖ దుఃఖాలనే ఫీలింగ్ని మన మైండ్
మనకు ఎక్స్పీరియన్స్ చేయిస్తుంది. కానీ అసలు సుఖ దుఃఖాలని ప్రకృతి ఇవ్వడం లేదు. ప్రకృతిలో జరిగే పనులన్నీ, ఇక్కడ జరిగే పనులన్నిటికీ కారణం ప్రకృతిలో ఉన్న గుణాలు, సత్వరజస్తమ గుణాలు. కానీ మన ఫీలింగ్స్, మన మనసులో ఫీలింగ్స్కి ఎవరు కారణం అంటే మనమే కారణం, మన మైండే కారణం అని చెప్తున్నారు. మన మైండ్ మనకు ఎలా చెప్తే మనకు అలాంటి ఫీలింగ్ కలుగుతూ ఉంటుంది. అందుకనే మైండ్ని కంట్రోల్లో పెట్టుకుంటే మన ఫీలింగ్స్ని కూడా కంట్రోల్లో పెట్టుకోవచ్చు అన్నది మనం 6వ అధ్యాయంలో, మనసు శత్రువుగా కానీ మిత్రుడిగా కానీ పనిచేస్తుంది. మనం కంట్రోల్ చేసుకుంటే మిత్రుడు, కంట్రోల్ చేసుకోకపోతే మన్నే దహించి వేసే శత్రువు అవుతుంది అని చూసాం. ఇకపోతే 84 లక్షల జీవరాశులు ఉన్నాయి అని చెప్తూ ఆ జీవరాశులన్నీ కూడా ఎలా వచ్చాయి అంటే వాటి వాటి కోరికలను బట్టి, భావాలను బట్టి అవి ఆ జన్మను పొందాయి. సో మనకున్నటువంటి ఫీలింగ్స్ని బట్టి, మన కోరికలను బట్టి మనకి జన్మ వస్తుంది అని చెప్తున్నారు. ఈ 84 లక్షల్లో 9 లక్షలేమో నీటిలో ఉండేవి, 20 లక్షలేమో కదలనివి స్థావరాలు లేకపోతే అచరాలు అంటే మొక్కలు, చెట్లు ఇటువంటివి. 11 లక్షలేమో పురుగులు, రెప్టైల్స్ లాంటివి. 10 లక్షల పక్షులు, 30 లక్షల 4 కాళ్ళ జంతువులు, 4 లక్షల మరి హ్యూమన్ స్పీసీస్ అని ఒక ఐడియా చెప్తున్నారు ఇక్కడ. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ ఈ ప్రకృతి త్రిగుణాలన్నింటినీ కూడా అనుభవిస్తూ జీవిత మార్గాన్ని సాగిస్తూ ఉంటాయి అని చెప్తున్నారు. సో మనందరం ఇప్పుడు మనమే కాదు, పక్షులైనా జంతువులైనా దేనికైనా అన్నిటికీ ఆత్మ ఉంది. బయట లోపల కదిలే వాటికి, కదలని వాటికి బయట లోపల కూడా ఉన్నాను అని ఇందాక చూసాం. బహిరంతశ్చ చరాచర అన్నిటికీ. సో బయటేమో పంచభూతాల రూపంలో ఉన్న శరీరంతోనూ లోపల చైతన్యం అనే ఆత్మ రూపంలో అంతటా భగవంతుడు ఉన్నాడని చూస్తారు. సో మనలోనే కాదు, ప్రతి జీవిలోనూ కూడా ఉన్నాడు, బయట లోపల. సో ఈ భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ ఈ ప్రకృతి త్రిగుణాలన్నింటినీ కూడా అనుభవిస్తూ జీవిత మార్గాన్ని సాగిస్తూ ఉంటుంది. వాటి పట్ల ఉన్న మమకారమే జీవాత్మకు ఉన్నత అధమ జన్మలకు కారణమవుతుంది. సో మనం ఇక్కడికి వచ్చి ఈ ప్రకృతి గుణాలను అలవర్చుకుని మనం ఒక స్వభావాన్ని పొందుతాం. ఆ స్వభావాన్ని బట్టి మనకు ఉన్నటువంటి ఫీలింగ్స్, ఎలాంటి ఫీలింగ్స్ వస్తాయో ఆ ఫీలింగ్స్ని బట్టి మనకు ఉన్నత జన్మ కానీ అధమ జన్మ కానీ వస్తుంది. ఆ స్వభావానికి అతీతంగా మంచిది మంచి పనులు మంచివి చేసినప్పుడు ఉన్నత జన్మ వస్తుంది. అదే చెడు పనులు చేసినప్పుడు అధమ జన్మ కూడా రావచ్చు అని చెప్తున్నారు. ఇవన్నీ కూడా ఆ స్వభావాన్ని అలవర్చుకుని మనం చేసే పనులు బట్టి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది అని ఇక్కడ మనకు అర్థమవుతుంది. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో ఈ యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం. సో ఈ సమస్త చరాచర జగత్, స్థావర జంగాలంటే కదిలేవి కదలనివి, స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి అంటే చరాచరాలు అని. అన్నీ కూడా యావత్ సంజాయతే కించిత్, ఇక్కడ ఉన్న ప్రతిదీ కదిలే కదలనిది అన్నీ కూడా క్షేత్ర క్షేత్రజ్ఞ సంయోగా, క్షేత్ర క్షేత్రజ్ఞుల కలయికయే. తద్విద్ధి అని తెలుసుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా. సో భరతవంశీయులలో శ్రేష్ఠుడైన అర్జున, నువ్వు చూసే ఈ సమస్త చర అచర ప్రాణులు, కదిలే కదలని అన్ని ప్రాణులు కూడా ఈ క్షేత్ర క్షేత్రజ్ఞుల యొక్క కలయికని తెలుసుకో. అది ఇక్కడ ఫైనల్గా ముఖ్యమైన పాయింట్. క్షేత్రం నువ్వు చూస్తున్నావు అంటే దానికి ఒక ఆకారం ఉంది కాబట్టి నీ కంటికి కనపడుతోంది, కాబట్టి ఆ ఆకారం దాని క్షేత్రం, దాని శరీరం. లోపల ఆ శరీరం పనిచేస్తూ నీకు కనిపిస్తోంది అంటే లోపల ఆ క్షేత్రజ్ఞుడనే ఆత్మ పరమాత్మ ఉండబట్టి. కాబట్టి
నువ్వు తెలుసుకోవాల్సింది ఏమిటంటే, నువ్వు చూస్తున్నావు అంటే కదిలేదైనా కదలనిదైనా నీ కంటి ముందు ఒక ఆకారం కనపడుతుంది పనిచేస్తూ అంటే అది క్షేత్రజ్ఞుల యొక్క కలయిక అని తెలుసుకో అని చెప్తున్నాడు. సో మనం ఇందులో నేర్చుకోవాల్సింది ఏమిటంటే, మనం చూసే ప్రతి దాంట్లో కూడా జీవిలో కూడా భగవంతుడు బయట లోపల ఉన్నాడు అన్నది మనం ఇక్కడ అర్థం చేసుకోవాలి. తద్వారా ఇలాంటి అండర్స్టాండింగ్తో ప్రతి దాని మీద కూడా ఆ రెస్పెక్ట్ అనేది వస్తుంది. ప్రతి జీవి మీద, ప్రతి మనిషి మీద. వాళ్ళు ఇలాంటి వాళ్ళు, అలాంటి వాళ్ళు అంటూ వాళ్ళ బాహ్య గుణాలు చూస్తున్నాము కరెక్టే. ఎందుకు మనం కూడా ఈ బాహ్య ప్రపంచంతో అటాచ్ అయిపోయి ఉన్నాం కాబట్టి. దీనికి అతీతంగా వెళ్ళాలి, ఈ గుణాలను పక్కన పెట్టి లోపలున్నటువంటి ఆ తత్వం అందరిది ఒకటే అనేటటువంటి ఆ సమత్వం సమశత్రౌ చ మిత్రే చ తథామాన అపమానయో వీటన్నిటికీ అర్థం ఏమిటి మరి చివరికి అంతటా అన్నీ కూడా ఈ భగవంతుడి యొక్క క్రియేషనే. ఈ ప్రకృతిలోకి వచ్చి ఈ ప్రకృతి గుణాలను బట్టి ఇలా అన్ని ఫీలింగ్స్ డెవలప్ చేసుకుని సుఖమని దుఃఖమని ఇలా రాగమని ద్వేషమని కొందరి మీద అనురాగం కొందరి మీద ద్వేషం ఇవన్నీ మనం ఏర్పరచుకుంటున్నాం. ఇందాక శరీరంలో చూపించారు కదా ఆ లక్షణాలన్నీతో మనం రాగద్వేషాలు సుఖ దుఃఖాలనే ఫీలింగ్స్ని అనుభవిస్తూ ఉంటున్నాము. కానీ విషయం ఏమిటి అంటే ప్రతిదీ కూడా భగవత్ సృష్టి, ఆయనే బయట లోపల కూడా ఉన్నారు. మనం ఈ ఫీలింగ్స్ అన్నిటితో మనం ఈ రాగద్వేషాలు సుఖ దుఃఖాలనే ఫీలింగ్స్ని పొందుతున్నాము. ఈ సత్వరజస్తమో గుణాలతో పనులు చేస్తూ తద్వారా మన నెక్స్ట్ జన్మని కూడా ఈ పనులు మన యాక్షన్స్ వల్ల మనం పొందుతున్నాము అని చెప్తున్నారు. కాబట్టి మనం ఇక్కడ అన్నీ కూడా సమస్త చరాచర ప్రాణులు కదలం అన్నీ కూడా ఈ క్షేత్రజ్ఞుల యొక్క కలయికే. ప్రతి దాంట్లో భగవంతుడు బయట లోపల ఉన్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. చక్కగా ఇవన్నీ ఎక్స్ప్లెయిన్ చేసి ఇప్పుడు ఏం చెప్తున్నారంటే, సమం పశ్యన్ హి సర్వత్రా సమంగా ఉన్న భగవంతుణ్ణి సర్వాన్ని సమంగా చూడగలిగిన వాడు. ఎందుకు? సమవస్థితం ఈశ్వరం, సర్వత్రా సమంగా స్థితుడై ఉన్న ఈశ్వరుణ్ణి అందరిలోనూ సమంగా చూడగలిగిన వాడు నహినస్త్యాత్మనాత్మానం, ఆత్మనెప్పుడు దిగజార్చుకోలేడు. ఆత్మ ఎప్పుడు దిగజారదు. ఇక్కడ ఆత్మ అంటే మనస్సు బుద్ధిని చెడు వైపుకు తిప్పలేడు. ఇలాంటి భావంతో ఉండగలిగిన వాడు. ఎలాంటి భావం? సమం పశ్యన్, సర్వత్రా సమంగా ఉన్న పరమాత్మ. భగవంతుడు చీమలో చిన్నది కాబట్టి కొంచెమే ఉంటారు, మన ఆకారం పెద్దది కాబట్టి మనలో ఎక్కువ ఉంటారని ఏం లేదు. ఎంత చిన్న చీమైనా మనమైనా భగవంతుడు సమంగా ఉన్నారని చెప్తున్నారు అందరిలో. సో సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవాడు. వాళ్ళు మనస్సుతో వాళ్ళ మనస్సు దిగజార్చుకోరు. తతోయాతి పరాంగతిం, అలాగే వాళ్ళ తర్వాత క్రమంగా పరమపదాన్ని పొందుతారు. ఈ సమత్వంతో ప్రతి ప్రాణిలో భగవంతుడు ఉన్నారని చూడగలిగిన వాళ్ళు దిగజారరు, చెడు మార్గంలోకి వెళ్ళరు. ఆ రకంగా వాళ్ళు పరమపదాన్ని భగవద్ధామాన్ని చేరుకుంటారు. సో అన్నిటినీ సమంగా చూడగల వాళ్ళు భగవద్ధామానికి అర్హులు అని ఇక్కడ అర్థం అవుతుంది. మనం చూసాం కదా, ఇది ఒక పండిత సమదర్శిన అని, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అని. అంటే విద్యా వినయ సంపన్నుడైన బ్రాహ్మణునైనా, మరి గోవునైనా, ఏనుగునైనా, కుక్కనైనా, ఆ మాంసం తినే వాళ్ళనైనా అందరినీ ఒకే రకంగా చూస్తాడు పండిత సమదర్శిన. ఎందుకంటే అందరిలో అతను భగవంతుణ్ణే చూస్తున్నాడు కాబట్టి. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రజ్ఞుల యొక్క అంతరం, డిఫరెన్స్ జ్ఞానచక్షువులతో ఎవరైతే చూస్తారో, ఈ క్షేత్రాన్ని తెలిసిన క్షేత్రజ్ఞుడికి ఉన్న డిఫరెన్స్ జ్ఞానచక్షువులతో గమనించి భౌతిక ప్రకృతి నుంచి మోక్షం పొందే పద్ధతిని తెలుసుకున్న వాళ్ళు పరమపదాన్ని చేరుకుంటారు.
ఉంటారు. సో ఈ క్షేత్రం అంటే ఈ భౌతిక క్షేత్రం ఏమిటి, ఇది ఇలా తయారైంది, దీనికి ఇవన్నీ ఉన్నాయి. డిఫరెన్స్ అంటే ఏమిటి, ఇది ఏదో ఈ పంచభూతాలతో తయారైంది, ఈ మనసు బుద్ధి అహంకారంతో ఇలా ఈ గుణాలు అలవర్చుకుని ఈ ఫీలింగ్స్తో సుఖదుఖాలు రాగద్వేషాలను పొందుతోంది. అంతేగాని లోపల అందరికీ అసలు భగవంతుడు అనేవాడు అందరిలోనూ సమంగా ఉన్నాడు. మనకి రాగద్వేషాల అవసరం అసలు లేదు. మనలో ఉన్నది శుద్ధమైన ఆత్మ, అందరిలోనూ ఉన్నాడు ఆ భగవంతుడు అనేటటువంటి ఆ అండర్స్టాండింగ్ ఉన్నవాళ్ళు ఆ భౌతిక ప్రకృతి నుంచి విముక్తి పొంది పరమపదాన్ని చేరుకుంటారు. అంటే జ్ఞానంతో వీళ్ళు ఈ రాగద్వేషాలను వదులుకుంటారు. సుఖ దుఃఖాలు కావాలనే ఫీలింగ్స్ని కూడా వదులుకోగలుగుతారు. ఎందుకు వైరాగ్యాన్ని పెంచుకుని ఇది కాదు మన గమ్యం, ఈ సుఖ దుఃఖాల వెంట వెళ్ళడం కాదు, మనం ఆ సచ్చిత్తానంద తత్వంతో భగవద్ధామానికి అర్హులం కావాలి అని చెప్పి జ్ఞానంతో వాళ్ళు, జ్ఞానం దేంతో మొదలైంది, వినయం విధేయత అహింస వీటన్నిటితో మొదలైంది ఇందాక జ్ఞానం లక్షణాలు. ఆ గుణాలు అలవర్చుకుని ఒక ఆధ్యాత్మిక గురువుని చూసుకుని సత్సంగత్వంతో అటాచ్మెంట్స్ లేకుండా చివరకు ఆ మార్గంలోకి వెళ్ళగలుగుతాం. సో జ్ఞాన చక్షులతో ఈ డిఫరెన్స్లన్నీ అర్థం చేసుకుని మనం ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతిని తెలిసిన వాళ్ళు పరమపదాన్ని చేరుకుంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మరి నేర్చుకున్నది ఏంటి అంటే, దేహానికి ఆత్మకి ఈ రెండిటికి పరమాత్మకి ఉన్న భేదాన్ని అర్థం చేసుకున్నవాడు ఈ భౌతిక జగత్తు నుంచి విముక్తిని పొందుతాడు. భేదం అంటే ఏమిటంటే, ఈ శరీరం మరి ఈ గుణాలన్నిటినీ అలవర్చుకుని ఈ రకంగా ఈ భౌతిక ప్రపంచపు సుఖ దుఃఖాలని రాగద్వేషాలని వీటిల్లో ముని తేలుతోంది. అందరిలోనూ ఉన్న భగవంతుడు బయట లోపల కూడా అన్నిట్లో కూడా సమంగా ఉన్నాడు. భగవంతుడు అంతటా వ్యాపించి ఏదైనా ఆయన ప్రతిరూపమే, అంటే ఆయన క్రియేషనే అనే భావం ఉన్నప్పుడు దేని పట్ల మనకి ఇష్టం లేనితనం కానీ అది ఉండదు. అన్నిటినీ సమంగా చూసే తత్వాన్ని పెంచుకోవచ్చు అన్నమాట. ఆ తత్వం పెంచుకోవడానికే జ్ఞానం కావాలి. ఆ జ్ఞానం ఏమిటి అంటే వినయ విధేయతలతో గర్వం లేకుండా ఉండటంతో మొదలవుతుంది అని జ్ఞానం గురించి చూసాం. అలాంటి జ్ఞానం తెచ్చుకోగలిగినప్పుడు మరి మనకు భగవంతుని పొందే అర్హత వస్తుంది అన్నది కూడా చూసాం. సో ఇది మన యొక్క 13th చాప్టరు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఈ 13వ అధ్యాయం జ్ఞానయోగంలో ఫస్ట్ చాప్టరు ఫినిష్ చేసాం. రేపు మరి సత్వరజస్తమో గుణాల గురించి